దేవుడు ఆరాధించబడాలి, దేవుడు కొనియాడబడాలి, దేవుడు గొప్ప చేయబడాలి. అప్పుడు జరిగేది ఏంటో తెలుసా? ఆధ్యాత్మికమైన విషయాలని కలిగి మనము దేవుడి వద్దకు వెళ్ళి దేవుణ్ణి స్తుతిస్తున్నప్పుడు, దేవుణ్ణి సేవిస్తున్నప్పుడు, ఆరాధిస్తున్నప్పుడు దైవశక్తి మనకు సహాయపడుతుంది. ఎప్పుడు మనము చూడని ఒక దేవుని బలమైన సహాయాన్ని పొందుకునే సమయం దేవుణ్ణి ఆరాధించడం. హల్లెలూయా. కాబట్టి ఇప్పుడు మనం దేవుణ్ణి ఆరాధిస్తున్నప్పుడు కళ్ళు తెరిచి చూసేవాళ్ళు ఉంటారు. ఈ ఆరాధన దేవునికి చెందుతుందా అని దేవుణ్ణి స్తుతిస్తున్నాము. ఈ స్తుతి ఎక్కడికి వెళ్తుంది అని బైబిల్ చెప్తుందంటే, ఆకాశమందు కూర్చున్న ఆ దేవుడు నీ స్తుతి కోరుతున్నాడు, నీవు స్తుతించాలని కోరుతున్నాడు. God has created man to worship him. దేవుడు మనుషుణ్ణి రూపించడానికి గల కారణం ఏంటి అంటే ఆయనను స్తుతించడానికి. The base has gone. మన క్రియేషన్కి అసలు కారణమే దేవుడు మనల్ని స్తుతించడానికి నిర్మించాడు. కానీ ఈరోజు దేవుణ్ణి స్తుతించేవారు ఎక్కడా? దేవుణ్ణి స్తుతించి ఆరాధించడానికి సమయం ఎక్కడిది? అందుకనే మన జీవితంలో స్థిరమైన సంతోషాన్ని మనం చూడలేకపోతూ ఉన్నాం. హల్లెలూయా. వివాహాన్ని బట్టి సంతోషం లేదు, పిల్లలను బట్టి సంతోషం లేదు, ఆస్తిపాస్తులను బట్టి సంతోషం లేదు. మీరు మంచి సంపాదించిన వారు, ఒకవేళ మనం అనుకుంటాం ఒక మంచి ఇల్లు ఉంటే చాలు, మంచి ఇల్లుంటే చాలనగానే మంచి ఇల్లు అయిపోతుంది, అక్కడికి ఆగుతారా? కాదు. మంచి వాహనం ఉంటే బాగుంటుంది అనుకుంటాం. మంచి ఇంకేదో అప్పటికి ఇంకా కొంచెం పొలం ఉంటే ఇంకా అయిపోతుంది. 2 ఎకరాలు ఉంటే చాలు అనుకుంటాం, 4 ఎకరాలు అవుతుంది, అయినా సరిపోతుందా? ఎప్పుడు సంతోషం? మరి ఎప్పుడు మనం వాటిలో సంతోషం వెతికితే ఎప్పుడు సంతోషం లేనివారుగానే కనబడుతున్నాం. అవునా కాదా? ఎప్పుడు సంతోషం లేనివారుగానే కనబడుతున్నాం. సంతోషం వాటిలో ఉందా? వస్తువుల్లో ఉందా? హల్లెలూయా, హల్లెలూయా. అయితే ఏమీ లేకుండా ఎలా సంతోషించగలుగుతారు? ఏమీ లేకుండా ఎలా సంతోషించగలుగుతారు? దేవుడిని కలిగి ఉంటే సంతోషంగానే. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ఇప్పుడు బ్రదర్ జాబ్కి వెళ్ళి వస్తాడు, రాగానే చిన్నోడు పరిగెత్తుకుంటూ వస్తాడా లేదా? ఏం తెచ్చినా తేకపోయినా పెద్దోడు అయిన తర్వాతే స్వార్థం వస్తుందండి. ఏమైనా తెచ్చిరో లేదో అని వెతుకుతారు, కానీ చిన్నపిల్లలు వెతుకుతారా? ఎందుకు ఆ సంతోషం, పిచ్చి సంతోషం ఉరికొచ్చేసి పైకెక్కి మీదకెక్కి నెత్తి మీదకెక్కి అంటే అసలు అన్కంట్రోల్ అవుతారా కాదా? వాళ్ళు ఏం చేస్తారో వాళ్ళకే అర్థం కాదు. ఇప్పుడు ఇక్కడ ఉంటాము, భయంగానే ఇట్లా కూర్చొని ఉంటాడు, వాళ్ళ నాన్న రాగానే ఇటు తిరిగి వాళ్ళ నాన్న చుట్టూ తిరిగి వచ్చి కూర్చుంటాడు. నాన్న తిరిగి నేను ఇట్లా చూస్తుంటా, నైజా అంతే, మస్తు చూసినవులే ఇప్పటిదాకా ఆగంటాడు. అంటే ఆయన సంతోషానికి ఏమన్నా అద్దుందా? ఇప్పుడు ఏమి వచ్చింది? ఇప్పుడు ఆయనకి ఏం కలిసి వచ్చింది? వాట్ హీ గాట్ టు బీ హ్యాపీ. అందుకే చిన్నపిల్లలా ఉండండి అని చెప్తుంది వాక్యం. ఎప్పుడు మనం పెద్దోళ్ళలాగా ఉండి పెద్దగా ఆలోచించి ఏదో అయిపోదాం అనుకుంటాం, అందుకని మనకు సంతోషంగా ఉండదు. ఎందుకు ఆ అబ్బాయిలో ఎందుకు, ఆ చిన్నపిల్లోళ్ళు ఎందుకు ఆ సంతోషం కనిపిస్తుంది? అబ్జర్వ్ చేసిరా లేదా మీరు ఎప్పుడన్నా అట్లా పిల్లల్లో ఆ సంతోషం? పేరెంట్స్ని చూడగానే అసలు ఆ ధైర్యం, ఆ సంతోషం అంతే కదా మారిపోతుంది. వాళ్ళు అట్లా బిహేవ్ చేస్తే మనకు అసలు ఇక మనని ఆపగలిగిన వాళ్ళే లేరు. అంటే ఆ సంతోషం ఏం చేసింది చూడండి. ఆ మార్పుని అక్కడ ఏదో వస్తువు లేదు, ఏదో వస్తువు ఏం లేదు, అది దేవుడిచ్చిన ప్రేమ. ఆ గాడ్ హ్యాస్ గివెన్ దట్ రిలేషన్. దేవుడిచ్చిన ఆ బాంధవ్యాన్ని బట్టి ఆ సంతోషం కలుగుతుంది. సృష్టికర్తను ఆరాధిస్తే వచ్చే సంతోషం వేరు. అది చెప్తే అర్థమయ్యేది కాదు. దేవుణ్ణి ఆత్మతో సత్యముతో ఆరాధించాలంట, దేవుణ్ణి దేవుడిగా ఆరాధించాలంట. దేవుడు ఏమై ఉన్నాడో మనం ముందు అర్థం చేసుకొని ఆరాధించినప్పుడు మనకు కలిగే ధైర్యము కానీ సంతోషము కానీ వేరు. హల్లెలూయా. ఏదైనా మొక్కినప్పుడు జరిగితే ఆయన దేవుడు అయితే వెంటనే ఏమవుతాడంటే, జరగకపోతే ఆయన మారిపోతాడు. ఒకవేళ ఆయనే దేవుడు అనుకున్నప్పుడు మార్పు ఏదైనా ఉంటుందా?
మీరు కొనియండి, కొనిపోండి, తిట్టండి, కొట్టండి, పిల్లలు మీతోనే తిరుగుతారా, తిరగరా? వాళ్ళకు ఒక విషయం ఏంటంటే తెలుసా, ఎప్పుడైనా ఏదైనా నాకు ఇవ్వగలిగిన వాళ్ళు వీళ్ళే. హల్లెలూయా. నాకు ఇవ్వగలిగిన వాళ్ళు వీళ్ళు, నా అనుకున్న వాళ్ళు వీళ్ళే. వీళ్ళు తప్పించి ఇంకో లోకం నాకు తెలియదు అనుకుంటాడు వాడు. అందుకే కొట్టినా మళ్ళీ వస్తాడు, తిట్టినా మళ్ళీ వస్తాడు. వాడికి ఇంకో లోకం తెలియదు. నాకు దిక్కు నువ్వే అనుకుంటాడు. నేను ఎట్లా బతుకుతాను అనే అంత తెలివి ఇంకా రాలేదు. అయినా కూడా ఆ ఆధారపడ్డం అనేది ఉంది. ఆ ఆధారపడ్డం అనేది ఏదైతే ఉందో దేవుని పట్ల కూడా మనము అలాగున ఆయన ఏమై ఉన్నాడో మనకు అర్థం కావాలి. గాడ్ ఈజ్ నాట్ అ పార్ట్ ఆఫ్ హస్. మనకి దూరంగా ఎక్కడో ఉండేవాడు కాదు. హల్లెలూయా. ఆయన మనందరికీ సమీపంగా ఉన్నాడట. ఆయనను స్తుతించి ఆరాధించే వారికి ఆయన బహు సమీపంగా ఉన్నాడు. ఎవరైతే ఆయనను స్తుతించి ఆరాధిస్తారో వారికి ఆయన చాలా దగ్గరలో ఉండే దేవుడు. మనకు అందుకే సాతానుడు ఏం చేస్తాడంటే, మనం ఆయనను స్తుతించి ఆరాధించకుండా చేస్తాడు, ఆయనకు దగ్గరగా ఉండకుండా చేస్తాడు. మనం ఎక్కువ వేరే విషయాలు ఆలోచిస్తాం, కానీ దేవుని ఆరాధించడం, కృతజ్ఞత కలిగి ఉండడం అనే విషయం చాలా దూరంగా ఉంటాం. ఇప్పుడు స్తుతిలో 2 రకాలు ఉంటాయి. ఒకటి నామినల్ ప్రైజింగ్, అంటే జస్ట్ అందరూ స్తుతిస్తున్నారు కదా, స్తోత్రం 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 స్తోత్రం. కృతజ్ఞతతో దేవుని స్తుతించడం వేరు. ఏమన్నా పిల్లలు తెచ్చిచ్చినప్పుడు థ్యాంక్ యూ అని వెళ్ళిపోవడం వేరు. అక్కడే నిలబడి తినేదాకా నిలబడి బాగుంది అంటూ తినడం వేరు. దాంట్లో కృతజ్ఞత కనిపిస్తుంది. హల్లెలూయా, హల్లెలూయా. అంతేగాని పట్టుకొని ఉరికిపోయింది థ్యాంక్ యూ అనుకుంటా, నామినల్గా ఉంటుంది థ్యాంక్ యూ. అది కూడా ఇప్పుడు మన స్తుతి కూడా అలాగే ఉంటుంది. కొన్నిసార్లు జస్ట్ స్తుతిస్తాం అంతే, నోటితో మనం స్తుతిస్తూ ఉంటాం, స్తోత్రం నాయన నిజమే అనుకుంటాం. మైండ్ అక్కడి నుంచి ఇంకెక్కడికో వెళ్ళిపోతుంది, తిరుగుతూ ఉంటుంది. ఎందుకంటే మనకు చాలా అవసరాలు ఉన్నాయి కదా, చాలా రిక్వైర్మెంట్స్ ఉన్నాయి కదా, చాలా ఇంకా ఆశిస్తున్నాం కదా, వాటి మీదకి వెళ్ళిపోతుంది. ఎక్కడెక్కడనో ఉంటాయి మన ఊహ అంతా, ఆలోచన అంతా. దేవుణ్ణి మనము స్తుతించటంలో ఫెయిల్ అని ఖచ్చితంగా నేను చెప్పగలను. దేవుణ్ణి ఆరాధించడంలో ఫెయిల్ అని నేను చెప్పగలను. ఎందుకు అనంటే ఒకటే నిదర్శనం, ఎవరైతే దేవుణ్ణి స్తుతించి ఆరాధిస్తారో వారి జీవితంలో ఎప్పుడు సంతోషం ఉంటుంది. హల్లెలూయా. నీకు సంతోషం ఉంది అంటే నువ్వు దేవుని స్తుతిస్తున్నావు, ఆత్మతో సత్యంతో నీవు దేవుని ఆరాధిస్తున్నావు అనడానికి నిదర్శనం నీ జీవితంలో నీవు కలిగి ఉన్న సంతోషం. హల్లెలూయా. ఆ సంతోషం ఎలా ఉంటుందంటే ధ్వని వలె మోగుద్దట, ధ్వని వలె మోగుద్దట. ఎక్కడికి వినిపిస్తుందంట? వీరు యెరూషలేములో స్తుతించి ఆరాధిస్తుంటే ఈ ధ్వని బహుదూరము వినిపిస్తుందంట. హల్లెలూయా. బహుదూరము దేవుణ్ణి స్తుతించి ఆరాధించిన స్వరం వినబడుతుంది. మనలో నుండి ఆ స్వరం బయటికి రావట్లేదు. ఎందుకు? దేవుణ్ణి స్తుతించినప్పుడు, ఆరాధించినప్పుడు స్వరం ఎత్తి దేవుణ్ణి స్తుతించలేకపోతున్నామేంటి? ఆయనను గొప్ప చేయలేకపోతున్నామేంటి? హల్లెలూయా, హల్లెలూయా. నీలాంటి నాలాంటి వాడిని దేవుడు ఆశీర్వదించడానికి సిగ్గుపడాలి, మనం ఆయనను స్తుతించడానికి సిగ్గుపడ్డం కాదు. హల్లెలూయా. కొంచెం ఇబ్బందిగానే ఉంటుంది, తప్పదు మరి. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. ఆయన మనను లెక్కించి, మనను దృష్టించి, మనను దీవించడానికి సిగ్గుపడాలి. కానీ మనము దేవుని స్తుతించడానికి, దేవుని ఆరాధించడానికి ఆ పరిశుద్ధుడైన దేవుడు, ఏమాత్రము యోగ్యత లేని మనుషులమైన మనము స్తుతించడానికి సిగ్గుపడుతున్నాం. హల్లెలూయా. కానీ అలా మనము స్తుతించలేకపోవటం అనే కారణాన ఆ సంతోషం మన జీవితంలో మనము చూడలేకపోతూ ఉన్నాం. హల్లెలూయా. ఒకసారి ఆ వచనం మొత్తం మళ్ళీ చదవండి. మరియు దేవుడు తమకు మహానందము కలగజేసినని ఆ దినమున వారు గొప్ప బలులను అర్పించి సంతోషించిరి. వారి భార్యలు పిల్లలు కూడా సంతోషించిరి. అందువలన యెరూషలేములో పుట్టిన ఆనంద ధ్వని బహుదూరమునకు వినబడెను. ఆమేన్, హల్లెలూయా. వారి భార్య పిల్లలు కూడా సంతోషించారు. హల్లెలూయా. అంటే కుటుంబం అంతా దేవుడి యందు
సంతోషించింది. దేవునికి స్తోత్రం, హల్లెలూయా. వారందరికీ సంతోషం, కుటుంబం అంతటికి ఈరోజు సంతోషం కలగటం ఎక్కడన్నా చూశారు అని అంటే, నేనైతే చూసింది ఎక్కడ అంటే ఓన్లీ చర్చెస్లోనే. అందరూ హ్యాపీగా కనబడతారు అక్కడ. హల్లెలూయా. హోల్ ఫ్యామిలీ ఉంటుంది. హోల్ ఫ్యామిలీ ఉండే అవకాశం చర్చ్లో మాత్రమే ఉంది. కుటుంబం అంతా ఉండి చక్కగా దేవుణ్ణి ఆరాధించి సంతోషించి వెళ్ళగలిగిన అవకాశం ఏదైనా ఉంది అంటే అది ఓన్లీ చర్చ్ మాత్రమే. హల్లెలూయా, హల్లెలూయా. సంతోషాన్ని సినిమాల్లో, స్నేహితుల్లో, బంధువుల్లో ఎక్కడ ఎంటర్టైన్మెంట్ ఉంటే ఒకరిని అవమానపరిచి, ఒకరిని సిగ్గుపరిచి, ఒకరిని తక్కువ చేసి మాట్లాడి సంతోషించి, ఏమండి అంత విచిత్రమైన ఆ జీవిత విధానములో సంతోషము దొరకక చావాలనుకున్నదే కదా. మరి ఏముంది, ఉద్యోగం ఉంది, జాబ్ ఉంది, డబ్బు ఉంది, అంత ఉంది. చావాలన్న ఆలోచన పుట్టలేదు ఇక్కడ. ఆమేన్, హల్లెలూయా. అక్కడ ఆనంద ధ్వని పుట్టింది. ప్రైజ్ ది లార్డ్, హల్లెలూయా. అక్కడ సంతోషం ఎంత విలువెత్తున వచ్చిందనమాట. ఎంత సంతోషం వచ్చిందో. ఈ రోజు కూడా అప్పుడు దేవుడి సన్నిధిలో ఉండే ఆనందాన్ని మేము చూసినప్పుడు, సంతోషాన్ని చూసినప్పుడు, ఎంతో డిప్రెషన్లో ఉండే దేవుడి సన్నిధికి వెళ్తే ఆ దేవుడి సన్నిధిలో పాడే పాటలు కానీ, ఆరాధన కానీ, దేవుని వాక్యం గురించి, దేవుని గురించి చెప్తుంటే విన్నప్పుడు ఇదంతా ఒక్కసారి మర్చిపోయేది కాదు. కానీ ఏమైందో తెలియదు. అక్కడ ఒక గొప్ప ఆనందం స్టార్ట్ అయింది, గొప్ప సంతోషం స్టార్ట్ అయింది. దాంట్లో ఉండే ధైర్యం వేరు. ఇక్కడ వచ్చే సంతోషము, దేవుడి సన్నిధిలో సంతోషించి ఆరాధించి వెళ్తూ వాక్యం వింటూ వెళ్తే ఏమనిపిస్తుందో తెలుసా? ఎన్నడూ యుద్ధ భూమిలో నిలబడని దావీదు నిలబడి గొలియాతుని గెలిచాడు అని విని వెళ్తుంటే, ప్రభువా నన్ను దావీదు చేయవా, హల్లెలూయా, నన్ను దావీదుని చెయ్యవా అని బయటికి వెళ్తాము. అంతవరకు మన చుట్టూ ఉన్న సమస్యల్ని చాలా సులువుగా గెలిచేస్తాం. హల్లెలూయా. అవి వ్యాధులే కానీ, సమస్యలే కానీ, ఏవి కానీ. ఎందుకంటే ఇక్కడ కలిగిన సంతోషములో ధైర్యం ఉంది. అక్కడ కలిగిన సంతోషం అక్కడికే అయిపోయి, అప్పుడే ఎంటర్టైన్మెంట్ అనిపించింది, అప్పుడే సంతోషం అనిపించింది. ఆ డోర్ దాటి అట్లా వెళ్తే అయిపోయి. ఇక్కడి నుంచి ఇక్కడ కలిగే ధైర్యము, దేవునిలో ఆనందించిన, దేవునిలో సంతోషించి వెళ్తూ ఉంటే, ఇక్కడి నుండి దేవుని వాక్యం మనతో రాగా ఆ వాక్యం ఏం చేస్తుందంటే ఈ సంతోషము నువ్వు లోకములో కూడా చూసేటట్టు చేస్తుంది. ఆ విజయాన్ని నీకు బయట కూడా ఇస్తుంది. దేవునికి స్తోత్రం, హల్లెలూయా. నాకు అప్పుడు ఆ ప్రేయర్ నుంచి బయటకు వస్తుంటే ధైర్యంగా వస్తున్నట్టు అనిపిస్తుంది. ఎప్పుడు ఓన్లీ సంతోషం, ఇప్పుడు సంతోషంలో ధైర్యం. హల్లెలూయా. వ్యత్యాసం తెలియకపోతే కష్టం. వ్యత్యాసం తెలియకపోతే ఎన్ని సంవత్సరాలు మనం దేవుణ్ణి కలిగి ఉన్నాము అనుకుంటున్నాము, కానీ దేవుణ్ణి కలిగి లేకపోవటమే మన జీవితంలో ఓటమి. దేవుణ్ణి నువ్వు ఆరాధించక నువ్వు ఆ బలాన్ని పొందుకోవట్లేదు. దేవుణ్ణి నువ్వు నిజముగా సేవించక, పాటలు పాడేవాళ్ళు ఇది ఒక టాలెంట్ అనుకొని పాడి వెళ్ళిపోతే పొరపాటు. హల్లెలూయా. మనం పాడుతూ ఉన్నప్పుడు ప్రార్థన ఏం చేయాలి అంటే, హల్లెలూయా, ఈ పాట విన్న ఒక్కరి జీవితం అన్నా మారితే బాగుండు అని పాడాలి. హల్లెలూయా. ఒక్కరి జీవితంలోనన్నా మార్పు చెందాలి. క్రైస్తవ జీవితంలోనండి పాట ద్వారా బ్రతుకు మారిన వాళ్ళు ఉన్నారు. ఒక అమ్మాయి ఇంట్లో పడిపోయింది, వెన్నుపూస డ్యామేజ్ అయిపోయి యవ్వనస్తురాలు, 16 సంవత్సరాల అమ్మాయి ఇంట్లో ఉంది. బంధువుల దగ్గరికి ఫంక్షన్కి వెళ్ళారు తల్లిదండ్రులు. ఇంట్లో ఉంది అమ్మాయి, పడక మీద ఉంది. ఈ దేవుడా నన్ను ఎందుకు పుట్టించావు, ఇదిగో మా అమ్మ నాన్న సంతోషంగా బయటికి వెళ్తే నేను వెళ్ళలేని పరిస్థితిలో పడక మీద ఉన్నాను అని ఏడుస్తుందంట. హల్లెలూయా. ఎక్కడి నుండో ఒక స్వరం వినబడుతుంది, మోడు బారిన జీవితాలను చిగురింప చేయగలను, హల్లెలూయా అని యేసన్న గారి పాట, హోసన్నా మినిస్ట్రీస్ సాంగ్. అక్కడెక్కడో మీటింగ్ పెట్టి పెద్ద మైకులు పెట్టి పాడుతుంటే, మోడు బారిన జీవితాలని చిగురింప చేయగలను అని ఆ పాట వింటుంటే
యేసయ్యా నన్ను కూడా చిగురింపజేస్తావా అని ఆ పాట పాడుకుంటూ చప్పలు కొడుతుందంట. అట్లనే మంచం మీద ఎప్పుడు లేచి కూర్చుందో లేదు తెలియదు, లేచి కూర్చుంది. హల్లెలూయా. ఆ పాట పాడుతుంటే దేవుణ్ణి ఆరాధించటంలో శక్తి ఉంది, నమ్మరు మీరు. దేవుణ్ణి సేవించడంలో శక్తి ఉంది. మనం చాలా దూరం వెళ్ళిపోయాం, దేవుడి నుండి చాలా దూరం వెళ్ళిపోయాం, సృష్టికర్త నుంచి దూరం వెళ్ళిపోయాం. ఈ రోజుల్లో దేవుడు దేవుడు దేవుని పని అని చెప్తే కనీసం మస్తికాలోకి తీసుకునే సమయం కూడా లేదు మనకి. నష్టాన్ని చూస్తాం, దుఃఖాన్ని చూస్తాం, ఓటమిని చూస్తాం. ఎంత కష్టపడిన బండి అక్కడే ఉంటుంది. అంటే బ్రతుకు బండి అడుగు కూడా ముందుకు పోదు. అయినా మార్పు చేసుకోవడానికి ఎవరు ప్రయత్నం చేయరు. హల్లెలూయా. నా బ్రతుకు అయిపోయింది అనుకున్నప్పటి నుంచి నా బ్రతుకును ఆరంభించాడని మీకు ఎన్నోసార్లు నేను చెప్పాను. 21కి నా బ్రతుకు అయిపోయింది అనుకున్నాను. హల్లెలూయా. నేను అనుకున్నాను నేనే బాగా తెలివిగల్లోని, ఏ మాత్రము ఏ దాంట్లో వెళ్ళేవాడిని కాదే. మొన్న ఒకరు కలిసిన అన్నారు, హౌ యూ బికేమ్ ఏ క్రిస్టియన్, నువ్వు ఎట్లా క్రిస్టియన్ అయినావు, మమ్మల్ని మస్తు బనాయించేటోనివి కదా అన్న. వాళ్ళు క్రిస్టియన్స్, మమ్మల్ని మస్తు బనాయించేటోనివి కదా, అట్లా ఇట్లా అనేటోని కదా, నువ్వు ఇట్లా క్రిస్టియన్ అయినావు. క్రిస్టియన్ అవ్వడం కాదు, ఉల్టా మనం ఏమైనాం, అది ఇంకా చాలా దూరం పోయినావు. హల్లెలూయా. క్రిస్టియన్ కాదు, నువ్వు పాస్ట్ అయినా, మమ్మల్ని ఏమో బనాయించేటోని అంటే మనం అట్లా ఉండే. అప్పుడు మనకు అంత తెలివి ఉండే. ఏది అసలు మనదంటే మనదే, మన పేరెనక తోకలు ఉంటాయి, ఇక్కడ అదో ఉంటుంది, ఏదో ఉంటుంది, అంతా అంతా అదొక లివింగ్ స్టైల్ లాగా, ఏదో పెద్ద ఫీలింగ్ లాగా ఫీల్ అయిపోయి బ్రతకడానికి అవన్నీ సరిపోవని అర్థమైంది ఒక టైం వచ్చినాక. బ్రతకడానికి అవన్నీ అవి ఉంటే బ్రతుకు ముందుకెళ్తుంది అనుకోవడం పొరపాటు. కొంతమందిని దేవునికి కృతజ్ఞులుగా లేకపోయినా దేవుడు దీవిస్తాడు. వాళ్ళ కృతజ్ఞత కనిపించదు. కృతజ్ఞులను దేవుడు దీవిస్తాడు, స్తుతించేవారిని దేవుడు దీవిస్తాడు, ఆరాధించేవారిని దేవుడు దీవిస్తాడు, దేవుని సేవిస్తే ఆయన దేవుడు దీవిస్తాడు, బలమిస్తాడు అని మనం దేవుని దగ్గరగా బ్రతకండి అని అంటే చాలామంది ఇష్టం వచ్చినట్టు బతుకుతారు కదా. వాళ్ళకు కూడా సిరి సంపద కలుగుతుంది, ఆశీర్వాదం కలుగుతుంది, గర్వంగా బ్రతుకుతున్నారు, అహంకారంగా బ్రతుకుతున్నారు, మనకంటే ఎక్కువ బ్రతుకుతున్నారు కదా అనుకుంటే వాళ్ళని దేవుడు ఇంకెక్కువ దీవిస్తాడంట. వాళ్ళని దేవుడు ఇంకెక్కువ కలిగేటట్టు వదిలిపెడతాడంట. ఎక్కువ కలుగుతాడంట, మస్తు కలుగుతాడు. ఒక్కసారి టైట్ చేస్తాడంట. హల్లెలూయా. అంటే బాగా కార్లో తిరిగేటట్టు, బిర్యానీలు తినేటట్టు చేస్తాడు. ఒక్కసారి అన్ని బంద్ చేస్తే ఈ ఆకుకూరలు తినలేక, కూరగాయలు తినలేక, మళ్ళీ పాత బండి ఒకటి కొనుక్కొని తిరగలేక, హల్లెలూయా అనుకుంటున్నారు మీరు. వాళ్ళ బాగుర్రు అని దేవుడు కావాలనే ఇస్తాడంట. అవన్నీ ఇచ్చి ఒక్కసారి ఇట్లా పట్టుకుంటే ఇక వాళ్ళు, మనమేమో నిదానంగా సైకిల్ నుంచి బండి నుంచి ఆటో నుంచి కారు అట్లా వచ్చినాం పరిచర్యలా. హల్లెలూయా. ఈయన ఒకటేసారి పెద్ద బస్ వేసుకొని తిరిగి ఒకసారి బంద్ అయిపోతుంది, మొత్తం బంద్ అయిపోయి ఏం లేదు. ఇక ఇప్పుడు ఏముంది, ఎట్లా బ్రతకడం ఆ జీవితం సంతోషంగా ఉంటుందా? మనకేమనిపిస్తుంది, అట్లా ఉండాలి లైఫ్ అంటే, అట్లా టర్నింగ్ తిరగాలి, ఒక్కసారి మొత్తము ఇట్లా అయిపోవాలి. ఒక్కసారి ఇట్లా కూడా అయితే తట్టుకుంటే బాగుండు, ఇట్లా కూడా రివర్స్ అయితే తట్టుకోలేము మనం. కాబట్టి దేవుడికి తెలుసు, దేవుని ఆశీర్వాదం కాన్స్టెంట్గా ఉంటుంది. ఒకేసారి వెళ్ళిపోరు, ఒకేసారి కింద పడిపోరు. నువ్వు ఆయన సేవించే విషయంలో బలహీనపడ్డప్పుడు, మనం సేవించే విషయంలో, ఆరాధించే విషయంలో బలహీనులమైతే గనక మనం బలహీనులుగానే ఉంటాము. ఆయనను బలముగా ఆరాధించేవారు నిశ్చయముగా బలము పొందుతారు. హల్లెలూయా, హల్లెలూయా. అంత లోకములో చాలా దూరం వెళ్ళిపోయిన వాళ్ళం మేము దేవుని దగ్గర రావడానికి గల కారణం ఏంటంటే, లోకము ఎంత భ్రమతో కూడుకుందో దేవుడి మహాకృపను బట్టి అర్థం అవడానికి దేవుడు కృపనిచ్చాడు. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. దేవుణ్ణి ఆరాధించటం, సేవించటం అనే విషయానికి వచ్చినప్పుడు అక్కడ సంతోషం ఉందా అంటే వాయిద్యాలను బట్టి కాదు. పాటలు పాడుతున్నప్పుడు వాయిద్యాలు ఉంటాయి, పాట మంచిగా పాడతారు కాబట్టి సంతోషం కలుగుతుందా?
అలాగా దేవుణ్ణి నిజంగా ఆరాధించి అసలు నిజంగా దేవుణ్ణి హృదయార మనం ఆరాధించినప్పుడు కలిగే ఆ ధైర్యము, ఆ సంతోషము వేరు. దావీదు అడవిలో కూర్చొని వాయించుకుంటూ దేవుణ్ణి దేనికి థ్యాంక్ఫుల్గా మనం దేవుణ్ణి స్తుతించాలి. కృతజ్ఞతతో దేవుణ్ణి మనము స్తుతించాలి. ప్రైజ్ ది లార్డ్, హల్లెలూయా. కృతజ్ఞత భావము అనేది దేవునికి మనని ఎంతో ఇష్టలుగా మారుస్తుంది. హల్లెలూయా. నామినల్గా మనం దేవుని సేవిస్తే సమంగా మనకి దానివల్ల ప్రయోజనం ఏమీ లేదు. దేవుణ్ణి స్తుతించడం, ఆరాధించడం, చర్చికి వెళ్ళడం మాకైతే ఎంత ఇష్టం అంటే అసలు ఆ రోజుల్ని గుర్తు చేసుకుంటే ఆ రోజులు అలాంటి మనుషులు కొంతమందే కనబడుతున్నట్టుగా అనిపిస్తుంది సమాజంలో. అంటే ఇంకా దేవుణ్ణి యందున్న ఆనందం అర్థం కాలేదు, దేవుడి యందున్న సంతోషము అర్థం కాలేదు. నిజభక్తి చేసి దేవుణ్ణి హృదయారా స్తుతించేవారు ఆరాధన చేయకుండా ఎలా ఉండగలుగుతారో? ఆయన ఆరాధనకి యోగ్యుడు కదా. మనకు ముందు చెప్పింది బైబిల్ ఏంటంటే ఆయన ఆరాధనకి యోగ్యుడు, విశ్రాంతి దినం ఆయనది. ఆయన దినము ఆయనని సన్నిధి చేరి ఆయనను ఆరాధించకుండా ఎలా ఉండగలుగుతాము? ఏదైనా దేవుని సహాయం ద్వారానే జరగాలి అని నమ్మటం, సత్యవంతుణ్ణి తెలుసుకోవడానికి, సత్యదేవుణ్ణి ఆరాధించడానికి, వేలుపులలో ఆయన వంటి వాడు లేడు అని చెప్పబడిన బైబిల్లో ఉన్న దేవుణ్ణి ఆరాధించడానికి సమయం పట్టింది, కానీ భక్తి మాకు తెలుసు. భక్తి పూర్తిగా లేకపోతేనే చాలా కష్టం, ఇబ్బందిగా అనిపిస్తుంది. హల్లెలూయా, హల్లెలూయా. కానీ దేవుడి దగ్గరికి ఏదైనా ఆరాధించి సేవించే వారి జీవితంలో జరిగే కార్యములు వేరు.